해야 되지? 방법이 뭘까? 방법은 솔루션을 좀 받아볼까? 그거는 카메라 끄고 얘기해야지. 10公斤喊减肥，下秒猛吃披萨，铺救国军中水相差，打呼像施工。防弹少年团的吉米和救国今日退伍后立马开直播和阿米们 say hi。 형은 진짜 최선을 다했죠. 네. 저는 사실 약간 최선을 뭐 동화율이 많이 높아져가지고 잠깐 제가 잊었었습니다. 그래서 그 군인 친구들이 형 연예인인 거 잊으면 안 된다고. 이제 연예인으로 다시 복귀하겠습니다. 지금 아직도 적응이 안 된다. 앞으로는 연예인님을 잊지 말아요. 예, 너무 그 본분에 있지 않았고 이제 살 빼야죠. 살 빼고 관리하고 같이 다이어트 하자. 이런 거 너무 좋은데요? 예. 살 빼지 않아도 됩니다. 과연 그게 진심일까요? 아니요. 저는 신뢰하지 않습니다. 맞습니다. 보증이 아니거든요. 살 빼야 돼. 빼야지. 오늘 나오기 전에 그래도 붓기를 좀 빼고 싶어가지고 새벽 5시부터 저희가 러닝도 하고 좀 나이가 들수록 바빠지는 것 같아요. 여러분들 믿기 힘드시겠지만 꽤 오랫동안 지금 다이어트를 하고 있는데 제가 거의 10kg가 쪘었어요. 꽤 많이 뺀 거거든요 사실 저는. 공부합시다. 네, 자꾸 변명만 하네요. 아주 더럽게 말이죠. 아주 구차하게 변명만 하고 있습니다. 행동으로 보여야죠. 맞습니다. 훈련소 썰이 있는데 말씀드려도 될까요? 예. 이게 보통 잠이 잘 안 오는데 훈련소에서는 정국 씨가 멘탈이 좀 더 좋았었습니다. 제가 침상 끝에서 자고 제 옆이 정국이었습니다. 근데 제가 잘 때 팔을 두 손을 올리고 이러고 자고 있는데 꿈에서 공사를 막 너무 하니까 다다다다다다 이러면서 제 팔이 너무 저려서 깼는데 정국이 얼굴이 이렇게 있는데 드릴을 자꾸 제 귀에다가 근데 자기 베개를 놔두고 왜 자꾸 여기에 올라가서 자는지 제가 일어나서 얼굴만 밀고 다시 자면은 또 얼굴이 여기 있고 예 아주 왜 그런지 모르겠어요. 아주 고통스러운 기억이 있습니다. 그래서